প্রিয় ভিউয়ার্স, আমন্ত্রণ জানাইলাম আমরা আজকে শুটকির বাজার দেখার লাগি। আপনারা জানেন যে ঐতিহ্যবাহী লালবাজার, লালবাজার থাকি আমরা প্রায় সময় বিভিন্ন ভিডিও আপনারারে দেই। ও ধারাবাহিকতায় আজকে লালবাজারর শুটকির বাজার দিলাম। আমরারে অনেক বন্ধু বান্ধবে কমেন্ট করিয়া জানাইছইন যে মহামারী করোনার পরে এখন তো কিছু স্বাভাবিক অইছে সিলেট তথা বাংলাদেশ। এর লাগি বর্তমান শুটকির অবস্থা, পরিস্থিতি কিতা, কেমন চলের এবং বাইরে কেমন নেওয়া যায়, কোন কোন ধরনের শুটকি আছে, দাম এবং মান কিতা, আমরা বিষয়ের উপরে ছোট্ট একটা ভিডিও দিলাম ঐতিহ্যবাহী লালবাজারর শুটকির বাজার থাকি, যেটারে আমরা শুটকির মার্কেট হিসাবে চিনতাম পারি। আউক্কা আমরা আবার দেখে শুরু করি দেই, দেখি কিতা অবস্থা। পয়লা ভাই সাহেব ওখানে বইতাছে। ভাই সাহেব, ভালা নি আপনে? আমার আশি দেখিয়া তো খুব দামান দামান মনে অর। ব্যবসা কিলা অর? খুব মান্দা। কেনে মান্দা? কেনে মান্দা? কেনে, করোনা তো স্বাভাবিক অইছে না নি এখন? ব্যবসা স্বাভাবিক অইছে না নি? মালর আমদানি অর না নি? বিক্রিও কম নি? মালর দাম বেশি না কম? কম আছে। যাই হোক, আপনারা দেখরা যে লালবাজারর শুটকি, শুটকির তো অনেক পাওয়ার আছে, মানে পাওয়ার বলতে লালবাজারর শুটকি সবে চিনইন। আর লালবাজার যারা ব্যবসায়ী, এরা সব মোটামুটি এই দোকানো এরা পুরানা ব্যবসায়ী। প্রচুর পরিমাণ শুটকি আছে এবং বড় ছোট সব ধরনের শুটকি আছে। ও দেখউক্কা আর একটা বাজার, চাচা ভালা নি বা? ও দেখউক্কা আর একটা দোকান এবং এখানো বেশ কয়েকটা দোকান আছে। ও আমরার এক ভাইসাব, বরাবরউ আমরা মাতাই, ভাইসাবরে ভালা লাগে, সুন্দর করি বুঝাইতা পারইন। আপনে ভালা আছইন নি? আচ্ছা, বাজারর অবস্থা কিতা এখন? ভালা নায়। মোটামুটি করোনা মহামারী থাকি এখন তো কিছু স্বাভাবিক অইছে, কিছু বাড়ছে নি? ও, বিদেশির লগে শুটকির বেশিরভাগ কালেকশন বিদেশির লগে। হ্যাঁ। বিদেশি যদি আয়, আমরা বেশি যাই হোক, আমরার তো সিলেট অইলো কি প্রবাসীর লগে, আমরার আয় ব্যয় সবটা কিন্তু প্রবাসীর লগে যুক্ত। যাই হোক, তারপরেও একটু দাম জানাও, মন খারাপ করিও না, ইনশাল্লাহ তারা আমরা চাইমু। হ্যাঁ। না, আমার বিদেশি অকল যারা হুনরা, আপনার কথা হুনিয়া তো তারা একটু আফসোস করবা, হয়তো আপনার কাছে শুটকি নিবা। একটু দামটা আমরারে কউক্কা, শুটকি, বড় শুটকি আছে নি আপনার কাছে? হ্যাঁ। আচ্ছা, আচ্ছা। ওটা কিতার শুটকি? গাগলা নি? এটা কত কেজি? 600-700 টাকা কেজি। এগুলো লবণ দি না লবণ ছাড়া? কিছু আছে না নি? আর ওই যে টেংরা মাছ? এটা লটিয়া? ও 600-700 টাকার ভিতরে। কম আছে নি? 500 টাকা, কম ভালা আছে। আর এটা কিতা? এটা কিতা? সুরি আবার কোনটা? সামুদ্রিক মাছ। তো এগুলা বেশি মনে হয় আমরার বিদেশি অকলে পছন্দ করইন না, না কিতা? ওটা মনে হয় বেশি পছন্দ করইন বিদেশি। আচ্ছা, আচ্ছা, এগুলো কত করি এখন? আর এটা এমনে রাখছইন? আচ্ছা, যাই হোক, ভালাটা 450 টাকা। আর এগুলো নরমাল। আপনারা দেখরা বহুত ধরনের শুটকি আছে। এটা কি জাত মাছ? বাসা মাছ। বাসা মাছ কত করি? ও, এগু কোয়ালিটি বুঝিয়া, মানে 600 আছে, 800 আছে, একটা অইলো 1000 টাকা। আচ্ছা, কেউ যদি আপনারে লন্ডন থাকি টেকা দিয়া কয়, আমরারে হোম সার্ভিস দেইন, দিতা পারবা নি? নাম্বারটা একটু কইলাও কষ্ট করি। ও, ইন্দাই দেখা যার নি বা নম্বর? যাই হোক, আপনারা চাইলে কিন্তু হেলি ট্রেডার্স, ও যে নম্বর আছে, ও হেলিম ট্রেডার্স, ওখান থাকি আপনারা ও নম্বরে যোগাযোগ করিয়া আপনারা হোম সার্ভিস নিতা পারবা। আশা করমু আমরার লন্ডনর ভাইসাব অকলে কিছু খেয়াল নজর রাখবা আমরার এই ভাইসাবর বায়দি। সব ধরনের শুটকি পাইবা এবং লালবাজারর শুটকির মান আছে, প্রত্যেকটা শুটকি পরিষ্কার এবং ক্লিয়ার। আর আমরা যে ভিডিওগুলা করি, আমরা চেষ্টা করি ভালা মানর, ভালা ভিডিওগুলা করার লাগি। আপনারা জানেন যে সবসময় কিন্তু আমরা এই চিন্তা রাখিয়াও কিন্তু আমরা ভিডিও তৈরি করি। আজকের লালবাজারর অবস্থা আমরা তুলিয়া দিলাম। শুটকির বাজারর অবস্থা তেমন ভালা নায়, তবে বড় শুটকি কম নায়। ও দেখউক্কা কত মোটা এক শুটকি। ভাই, এগু কিতা শুটকি বা? বামাস নি? বামাসর শুটকি আপনে দেখউক্কা কত বড়। এগু কিতা জয় নি? আমরার সিলেট অয় নি না কিতা? সাগরর নি? কত পড়ে বামাসর কেজি? বামাসর কেজি 500 টেকা শুটকির কেজি এই সাগরর, এবং বহুত ধরনর শুটকি আছে। বাজারর অবস্থা মনে হয় তেমন ভালা নায়, না নি? বাজার একটু নরমাল, কাস্টমার কম, যার ফলে তারার মন মানসিকতা বেশি ভালা নায়। অউ আরোটা শুটকি আছে, আপনারা দেখউক্কা, দাম দর তো আর বুঝরাউ, শুটকির দাম দর সমানউ এবং বড় ছোট সব ধরনর শুটকি আছে। আমরা কিতা খবর, ভালা আছো নি? অউ আছে আরক শুটকির দোকান, আপনারা দেখউক্কা, সুন্দর সুন্দর শুটকি এবং খরচ চমৎকার। ব্যবসা ব্যবসা কিলা? মানে বাড়ছে না নি কিছু? কত মোটা মোটা শুটকি দেখউক্কা। চলের নি? কম না বেশি? হবা কাস্টমার নি? আচ্ছা নি। অউ দেখউক্কা বড় বড় আছে, গজার উজার আছে, সবতা আছে, অউ দেখউক্কা করা শুটকি। আচ্ছা, ভালা নি রেবো? ও, ব্যবসা কিলা চলের এখন? তুমি তো বহুত পুরানা ব্যবসায়ী রে বাবা। কিছু তো বাড়ছে নি কিছু, করোনা থাকি পরে? কিছু বাড়ছে। ইটা গজার নি চাচা? ও ওটা? ওটাও গজার নি? কত করি কেজি এখন গজারর? 1200 বড়টা। ছোটটা 1000, বড়টা 1200। ইটা লবণ নি না লবণ ছাড়া? লবণ ছাড়া হুরুটা 1000 টেকা। আর বড়টা অইলো গি 1200 টেকা। আপনারার পছন্দর শুটকি আপনারা দেখরা লালবাজার থাকি আমরা যেটা দিলাম, আশা করি আপনারার ভালা লাগলে আপনারা লালবাজার আইবা এবং আপনারার পছন্দর শুটকিগুলো নিবা। আর চাচা তো চিনরাউ, বহুত পুরানা ব্যবসায়ী, লন্ডন থাকি আপনারা চাইলে হোম সার্ভিস নিতা না কিতা রেবো? হোম সার্ভিস দেও না নি চাচা? অউ নি নম্বর আপনার? অউ নম্বর আছে, বিকাশ নম্বর দেওয়া আছে। আপনারা চাইলে টেকা পাঠাইয়া যদি কইন তে দিলাইতা পারবা। যোগাযোগ করিয়া আপনারা বুঝউক্কা, বুঝিয়া যদি নেওয়া লাগে তে নিতা পারইন। আমরা চাচার নম্বর উম্বর দিলাইলাম, চাচা খুব পুরানা ব্যবসায়ী। তো যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আজকে আপনারারে যে ভিডিও দিলাম, ঐতিহ্যবাহী লালবাজার থাকি শুটকির বাজারর ভিডিও, আশা করি আপনারার ভালা লাগছে, ভালা লাগাটাউ আমরার সার্থকতা। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা এবং ভিডিওগুলা উপভোগ করউক্কা।